వెల్కమ్ టు అవర్ ఛానల్ మను అండ్ మాజూన్. ఈరోజు మనం చేయబోతుంది చట్పటా కార్న్ లాలీపాప్స్. అది ఎట్లా చేయాలనుకున్నారు కదా, ఏంటా విచిత్రంగా ఉంది పేరు అనుకున్నారు కదా, చూడండి మీకే అర్థమైపోతుంది. ఉల్లిపాయ, బాయిల్డ్ ఆలు, కార్న్, ఉప్పు, కారం, బ్రెడ్ క్రమ్స్, కొత్తిమీర, చిల్లీ, ఇంకా కొంచెం చాట్ మసాలా, కొంచెం గరం మసాలా, ఇంకా పుల్లగా నిమ్మకాయ జ్యూస్. ఒక బౌల్ తీసుకోవాలి. దాని తర్వాత బాయిల్డ్ ఆలు ఇందులో స్మాష్ చేసేయాలి. ఇప్పుడు మనం స్మాష్ చేస్తాం. ఇప్పుడు మనం ఒక మిక్సీ జార్ తీసుకోవాలి. దాని తర్వాత ఇందులో కార్న్ వేసేయాలి. ఇప్పుడు మనము చిల్లీస్ వేసుకున్నాం, కొత్తిమీర, ఇంకా కొంచెం ఉల్లిపాయ. ఇప్పుడు మనం గ్రైండ్ చేసేసుకోవాలి. ఇప్పుడు మన కార్న్ పేస్ట్ రెడీ అయిపోయింది. ఇప్పుడు మనం ఇదంతా తీసుకుని ఇందులో వేసేయాలి. ఇప్పుడు మనం అన్ని ఇంగ్రీడియంట్స్ మిగతా ఉన్నవి అన్నీ వేసేసుకుందాం. కారం, నిమ్మరసం, బ్రెడ్ క్రమ్స్, ఉప్పు, ఇంకా కొంచెం కొత్తిమీర. ఇప్పుడు అన్నీ వేసేసాము. ఇంకొకటే మిగిలి గరం మసాలా, ఇంకా చాట్ పౌడర్ కూడా వేసేసాం. ఉల్లిపాయలు, ఇప్పుడు మనం ఇవంతా బాగా కలిపేసుకుందాం. ఇప్పుడు అంతా రెడీ అయిపోయింది. నేను ఇట్లా చేసేసుకున్నాను లాలీపాప్. ఇప్పుడు మనం ఇట్లాంటి స్టిక్స్ తీసుకోవాలి. ఇప్పుడు నేను దీనికి గుచ్చేస్తున్నాను. ఇగోండి, చూడండి మన లాలీపాప్. ఇప్పుడు మనం ఇట్లాంటివి బోల్డన్ చేసేసుకుందాం. ఇప్పుడు మనం ఇందులో నూనె వేసేసుకున్నాం. షాలో ఫ్రై చేయడానికి కోసం నేను 3 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్ వేసాను. చట్పట్ కార్న్ లాలీపాప్స్ రెడీ అయిపోయాయి. ఇప్పుడు మనం దీన్ని షాలో ఫ్రై చేసేద్దాం. ఇది మనం మీడియం హైలో పెట్టుకుని వేయించుకోవాలి. ఇది గోల్డెన్ బ్రౌన్ వచ్చాగానే తీసేద్దాము. ఎక్కువ నూనె లేకుండా ఎంత బాగా షాలో ఫ్రై అవుతున్నాయి కదా. ఇప్పుడు ఇవి చాలా బాగా షాలో ఫ్రై అయిపోయి మనం ఒక ప్లేట్లో తీసుకుందాం. ఇప్పుడు మన చట్పటా కార్న్ లాలీపాప్స్ రెడీ అయిపోయాయి. ఈ చట్పటా కార్న్ లాలీపాప్స్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి. డోంట్ ఫర్గెట్ టు స్మాష్ ద బెల్ ఐకాన్. ఈవినింగ్ స్నాక్ లాగా ట్రై చేయండి, చాలా బాగుంటుంది. వేడిగా చట్పటాగా ఉంటుంది. బాయ్.